গিয়ে, ছোট্ট হাইতলরে ধরি এনে, আয় খোদা, দুয়ার পর্যন্ত আমি থিয়া গরাই দিয়্যি মুসলমান। আয় খোদা, ইতারার কলব ফিরে বেগ্গুনরে উগ্গা উগ্গা ওলি বানাই দিবা। বেয়াগ্গুন ওলি অই গিয়ে দে এক্কেবারে সালাম ফিরানোর পর। আর মদর হতা হইয়ে তুমি, হবে কিয়ামত দুনিয়াতে মদর হতা ফেরাতো। আল্লাহর ওলি আইস্যে দে ভালা গরিবাল্লাই না খারাপ গরিবাল্লাই? এতল্লাই হযরতে হাসান বসরি রাদিয়াল্লাহু তাআলা আনহু যে রেওয়ায়েত হইয়্যে, আঁই কি হইর মনত আছে না আঁরাত্তুন? হাসান বসরি কি হইয়্যে দে? ولولا الصالحون لهلك الطالحون। ওলি ন থাইলে খারাপ মানুষ, পাপী মানুষ বউত ধ্বংস অই যাইতো। ঠিক কি না কথা বলো? এত গুন্ডা খাইতো, মন ভালা অইয়্যে দে কার কারণে? আল্লাহর ওলির কারণে। ঠিক কি না কথা বলো? আর মালেক শাহ হুজুরর দরবারত যে হত মানুষ তওবা গরিয়েরে, জিন্দেগির মদ খানা, জুয়া খেলা, খারাপ কাম, এহা গরি বউরে জুলুম গরেদ্দে, নির্যাতন গরেদ্দে, ঠিক কি না কথা বলো? বউর জামাইর কলব, বউর জামাইর খারাপ কাম ছাড়ি দিয়ে দে, আর মালেক শাহ হুজুরর সোহবত থাইয়ে আছে না, মাতো না? হাজার হাজার এন্ডিকে রেকর্ড আছে। আল্লাহ আঁরার আজিয়ার হুজুরর ফয়েজ আর বরকত দিয়ে আঁরার কলব মুনাওয়ার গরি দোক। আমিন হঅ না। দুরূদ শরীফ পড়েন, اللهم صل على سيدنا محمد نبينا مولانا محمد، اللهم، জোরে জোরে। محمد نبي বন জঙ্গলর বাঘ হরিণে চিনিল প্যারা নবীকে, আরে মানব কুলে জন্ম নিয়ে নবীজিকে চিনিল না। اللهم سيدنا محمد نبي صلاة يا رسول الله. اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گل زار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ۔ صلاة يا رسول۔ میرے دل میں ہے یاد محمد، سبحان اللہ۔ او میرے دل میں ہے یاد محمد، میرے ہونٹوں پہ ذکر مدینہ، میرے دل میں ہے یاد محمد۔ صلاة يا خاتم الانبیاء، حق کا پیارا نبی، سارے نبیوں سے افضل ہمارا نبی، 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 نبی۔ আহমদ নুর ইউসুফ, ইবা আঁর বাজান আইয়ুব শাহ হইয়া তুরারিয়া, ইবা আলেম বাবা, ইবা না কম গরি না, এ কিল্লাত কি জোশ উঠতে অন্যরা আরে পেঁয়াজ ভাই এনে। আল্লাহ কবুল করুক, আমিন। আহাদ। আসলে রসুলর তারিফ গইল্লে বাইরে গম লাগে। আলা হযরতর নানি ব্যক্তি, মদিনা শরীফ যেইনে গোড়া, রসুলর প্রেমর মাঝে কি গাইয়ে হইন না, যে আলা হযরতর উগ্গা কালামর অনুবাদ গইত্তে মৌলভী বউন হিমশিম খার, মতিগান বাইরে গাত দি। ঠিক কি না বাবা? আলা হযরত মদিনা শরীফ যাইয়েনে হদ্দে, اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، کہ میری کب سے نقاب میں ہے۔ মদিনা শরীফ যাইয়েনে, اٹھا دو پردہ، دکھا دو چہرہ۔ রসুলর নবুয়তর ফর্দান তুলি দেন না। আঁই আলা হযরত کا پختہ عقیدہ تو یہ ہے، میرا صحیح عقیدہ تو یہ ہے، জানতা হাইয়ুন, নবী অনর রওজায়ে পাকর সশরীরে জিন্দা। আলা হযরত হদ্দে দুনিয়াত কোনো মিক্কা কসম না খাইনি, মদিনা শরীফ যাইয়েনে কয়েকবার কসম খাইলে ভালো। এ চার বহুদিন নবীরে মরা হদ্দে, তা আলা হযরত যাই কি হর? تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے۔ খোদার কসম, নবী অনে জিন্দা। খোদার কসম, অনে জিন্দা। খোদার কসম, অনে জিন্দা। আবার খোদার কসম যেড়ে না হন, এড়ে খাইতে একজন, আবার দুশমন রসুলর জ্বালা খাই দিয়ে, আলা হযরতে বেরেলি শরীফত যাই হদ্দে, تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے چھپ جانے۔ আঁর চোগর ফর্দাত্তুন আড়াল অইলেও, আঁই জানি দে অনর রওজায়ে পাকর সশরীরে জিন্দা। না করে বলেন, সুবহানাল্লাহ। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے چھپ جانے والے۔ আবার যে নবীর নুরানি বডি খোদার কুদরতর আতে বানাইয়ে, এ বডি হনদিন ফঁসিব না, এ বডি হনদিন গলিব না। আলা হযরত হদ্দে, وہ کمال حسن حضور ہے۔ আর জাগাত, وہ کمال حسن حضور ہے کہ گمان نقص جہاں نہیں، یہی پول خار و در ہے، یہی شمع ہے کہ دعا نہیں، وہ کمال حسن حضور ہے۔ صلاة یا رسول اللہ علیکم۔ আঁর নবীর সৌন্দর্য আলা হযরতে বয়ান দিয়ে না, মাতো না। অবা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দে। হদ্দে আঁই অছিলাম দে, আঁর আতত্তুন, فسقطت مني الإبرة। আঁই আয়েশা আঁর নবীর বিবি অছিলাম সব উচ্চ হড়ে ফরি গিয়ে। মেরি তরি গিয়ে, فطلبتها فلم أقدر عليها। বউত তোর উছিবা তুয়াই সুছিবা আঁই ন ফাই। মেরি বেন কুচাই ন রাখি, বালু বেন কুড়াইয়েনে ন রাখি, এরে বউত সাল্লি গম গরি তো উস সুই ন ফাই। فطلبتها فلم أقدر عليها। কিচ্ছা হইতো না, হাদিসর এবারত কই দুধ কারা জবান লাগবে। এই আরবি এবারত ইন এরাব লাগাই, গ্রামার ইউজ গরি ডেলিভারি দিতে স্পিকারর সামনে 15 20 বছর আল্লাহ আমার কায়দা করলিয়ে। ওয়াজ এত সহজ নাকি ওয়াজ গরন? আঁই বউত তুয়াই তুয়াই ন ফাই। মা আয়েশা সিদ্দিকার আকিদা অইলদে, ইয়ান দি ন ফাইলে আঁর নবী যদি আঁর ঘরত এহন আইয়্যে দে বারত্তু অটোমেটিক মিলি যাইবো, সাজাইবো। এনে আঁর নবী কিছুক্ষণ পরে বলে আইস্যে, আইয়েনে হায়াতুন নবীর ডান কদম মুবারক দরজার চৌগট ফার গরাইয়ার চেহারা মুবারক দরজা দি ঢুকি ন ফারে। فظهرت الإبرة من شعاع وجه رسول الله। বড় গরি বলন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হায়াতুন নবীর নুরানি চেহারা ঘরর ভিতর ঢুকতে দেরি নাই। আঁর নবীর নুরানি চেয়ারার আলো এন ভাবে মেন্টন লাগিয়ে ফরি গিয়ে দে 14 বর্গে চাঁদর নানি। এন ফরা ফরি গিয়ে দে আঁর রুহ ফর গিয়ে। ফরর মাঝে আঁই আয়েশা সিদ্দিকা শুছিদা দেখি। এত আলা হযরত নবীর সুন্দর কেন গরি হই আইসাই। وہ کمال حسن حضور ہے کہ گمان نقص جہاں نہیں، یہی پھول و خار سے دور ہے، یہی شمع کی دھواں نہیں۔ আর আঁর নবী এন উগ্গা বাত্তি, যার ধোঁয়া নাই। তোরা সারা জ্বলাইলে ধোঁয়া থাকে, আঁর নবীর মেন্টনর মাঝে ধোঁয়া সারা থাকে, আঁর নবীর ধোঁয়া করি বড়। সুবহানাল্লাহ। এনগরি সুন্দর আঁর নবীরে আল্লাহ বানাইয়ে নে ন বানায়? এতলা আলা হযরত হদ্দে, নবীর সুন্দর কেনগরি বয়ান গরি তোরা হুনে। ও দুশমন রসুল, নবী আঁর মেডির দ্বারা, ফুরর দ্বারা, হতা আদ্দা মেডি আদ্দা নূর হদ্দে। নবী আঁর নানি বিয়া গরি গিয়ে তো নবী ভাত খাইয়ে বিয়া গরি গিয়ে, বাজারত গিয়ে আঁর নানি মানুষ না, নাউজুবিল্লাহ হঅ না। উগ্গা বদনা বানাইয়ে দে, কি গরিবল্লা? টয়লেটত ব্যবহার গরিবল্লা। কি অইলে? ইবা টয়লেটত ব্যবহার ন গরি যদি অরে টেবিলর মাঝে আঁর ভাই, কি? আঁর ভাই আহমদ নুর ইউসুফ। ইবা যদি আঁরে ভাত খাইবল্লা, হুজুর বদনা, জগ বন শহরে দি, আঁর মাঝে ফ্যাক্টরিত্তুন নতুন বদনা বানাই দি ব্যবহার ন গরি আইছি। সুতরাং ইবারে এক বদনা ফানি এই টেবিলে দি, ডাইনিং টেবিলে তনে ভাত খাই না ফানি একটু খাইও। ইয়ে খাই তো খাই না, কে খাই দি, বাইর গরি দিতে হবে। বদনা ইবা ইনটেক আইজো কি ন অয়? ইতারা তো বুঝো না ভাই। বদনা আইজো কি ন অয়? আসলে কিন্তু ফ্যাক্টরি ওরা বদনা ফ্যাক্টরি, বদনা বাজু কিন্তু কিনলে। হ্যাঁ? টয়লেটর লাই। জগ বানাইয়ে দে কিল্লাই চাও হচ্ছে? জগর জাগা হডে? টেবিল। বদনার জাগা? টয়লেট। এখন জগ দি ফানি খাই দিবা যদি কি? টয়লেটর জাগা রাখি ইয়ে খাই দিবা, দিয়ে ফানি খরচ গরো। তাইলে ইয়া জগর জুলুম ন অইয়ে? জগ হইবো দে, এডে তো আর তো ফুসা ফুসা নিক্কা লাগে না, আঁই তো এডে পাই দিন। আঁরে বানাইয়ে দে ফ্যাক্টরি ওয়ালা হডে থাইবল্লা, ডাইনিং টেবিল। আর আঁর বদনারে বানাইয়ে দে হডে রাইবল্লা? টয়লেটত। আর টয়লেটর মধ্যে যদি ওরা ডাইনিং টেবিলে তারে দে, কিন্তু দুনো মানে ফানি রাখে দে। জগ যদি টয়লেটত লই যায়, টয়লেটর বদনা যদি হডে আনে, তে বদনা হইবো দে আঁরে জুলুম গরি ফেলে, আজকে আঁর জাগার মাঝে হারে রাইক্কস তুই? জগ রাইক্কস, না জাগা অইবো টয়লেট। জগ অইবো দে তুই আঁরে জুলুম গরি গেছস বড়। তুই আঁরে কিনি এনে টয়লেট কিল্লাই রাখিলি, আঁরে ডাইনিং টেবিলে রাখি দিতে। ঠিক কিনা মাতো না? তাইলে বাবা, উগ্গা জগরে যদি ফ্যাক্টরি ওয়ালা বানাইয়ে দে কিল্লাই, জগ ইবা ডাইনিং টেবিলত ফানি খাইবার লাই। ইবা টয়লেটত রাখা ন যাইবো। টয়লেটত কিয়া রাখি আর ইয়ে যদি পানো তো হদিকে হত্যাই না টয়লেটত অধিক কেন যে ফানি না খাই, ভাত খাই দিবি। এমন হইবো বা? তাইলে বুঝা যার, উগ্গা জগ যদি টয়লেটত রাখে দই, বদনা যদি ডাইনিং টেবিলত রাখে দই, তাইলে জুলুম অইয়ে না নয়? বড় জুলুম অইয়ে, কারণ ফ্যাক্টরি ওয়ালা ইবারে বানাইয়ে দে কারিগরে ডাইনিং টেবিলত রাইবার লাই। ইয়ো তামসিলান, উদাহরণস্বরূপ, হায়াতুন নবীর এক্কান মনসবে নবুয়ত আছে না নাই? আছে। আঁর নবীর এক্কান স্থান আছে, নবী হন জাগাত রাইবেন? আনজিলিন নাসা মানাজিলাহুম। আঁর নবী হদ্দে উম্মতরে, যে যেদ্দুর যোগ্য ইতারে এই আসনর মাঝে তোঁয়ারা বওয়া গরো। ঠিক কিনা মাতো? মেম্বাররে চেয়ারম্যানর চেয়ারে বোয়াই ন দিস, চেয়ারম্যানরে মেম্বারর চেয়ারে বোয়াই ন দিস। ইবার এক্কান আলাদা আলাদা সম্মান আছে। যদি বদনারে যদি ডাইনিং টেবিলত দিলে যদি বদনার উঅর জুলুম অয়, কারণ ইবার জাগা অইবো টয়লেট। ইয়ো হায়াতুন নবী আঁরার নানি অইলো, এ নবীরে নবুয়তর চেয়ারত্তুন টানি আনি, যারা নবী আঁর নানি ফুড়র দলা, মেডির দলা হই, নবী আঁরার নানি বিয়া গরি নবী আঁরার মতো, এন হইয়েরে নবীরে আঁরার হাতারে টাইনতে চার, এই মৌলভী ইবা, মুহাদ্দিস ইবা নবীর উঅর জুলুম গরি গিয়ে, ইতাত্তু বড় জালেম পৃথিবীত নাই, নাই, নাই। ঠিক কিনা মাতো না? আল্লাহ কবুল করুক, আমিন। মাইনতে রাজি আছন না? যে মুলইয়ে নবীরে নবুয়তর চেয়ারত্তু টানি হরে লইতো চায়, সাধারণ আওয়ামুন নাসর হাতারত আইনতো চায়, ইবা আলেম না, ইবা জালেম। আলেম নামর কলঙ্ক। ঠিক কিনা কথা? ইতা নবীর জুলুম গরি ইতা জালেম। কিয়ের মুহাদ্দিস, কিয়ের মুফতি এরে? চুল-দাড়ি ফাকাই ফেলাই কি শুধু বুখারী মুসলিম ফড়ি ফড়ি গেলে। বুখারীও ফড়ে, মুসলিমও ফড়ে, যে নবীর হাদিস শরীফ এরা শেখুল হাদিস দাবি গরে, যে নবী কোরআন আনি দিয়ে দে, কোরআন ফড়ে আজিয়া মুফাসসির, আজিয়া নবীরে আঁরার হাতার টানিবেল্লা চেষ্টা গরর, ইবা তো আলেম নয়, ইবা জালেম। ইবা কি? জালেম। এন্নিক্কা জালেমরে সাপোর্ট দিবেন না? আধা মোল্লারে সাপোর্ট দিবেন না? আল্লাহ, হনো বা। রিক্সাওয়ালার হতা যদি কোরআন হাদিস মোতাবেক মিল থাকে, উগ্গা মুয়াজ্জিনর হতা যদি কোরআন হাদিস রসুলর শানে তবে অয়, ইবা আঁর মাথার তাজ। ঠিক কিনা বলো? আর আঁর বদ্দা যদি, ইবা যদি রসুল ওলি অলর শানে, নবী অলির গুস্তাখি গরে দে, ইবারে আঁর মাথার তাজ মনে গরিবেন না? ভিন্ন নজরে চাই। ইয়ান মনে রাখিবেন, সিদ্দিক আকবর নারী ব্যক্তি সাহাবীরে ফোয়ায় হঅর বদর যুদ্ধর ফরে, কারণ বদর যুদ্ধর মাঝে সিদ্দিক আকবর গিয়ে নবীর পক্ষে যুদ্ধ গরিবেল্লা, 17 রমজানে, এই যে 17 তারিখ। বাফর পক্ষে গিয়ে দে, নবীর পক্ষে গিয়ে দে সিদ্দিক আকবর দে বেতলা, আর আবু জাহেলর পক্ষে গিয়ে দে হন আব্দুর রহমান ইবনে আবি বকর, মাকিনা মাতাকা। সিদ্দিক আকবরর ফোয়া যিবা আব্দুর রহমান আছে, ইবা হার পক্ষে গিয়ে দে? আবু জাহেলর পক্ষে। এহন বাপ ফুতরে যদি দেখো, ইয়ে না বলে। এরে বলে আতিক্কা বিক্কা বলে সিদ্দিক আকবরর ফোয়া মক্কা শরীফত থাইয়েনে বদর যুদ্ধ গরে দে বাফর সিনার দিবগি। সিদ্দিক আকবর তোর সিনার দিবগি। এহন এনগরি তলোয়ার তুলি বলে বাফরে মাইরতো চার। চেয়ারা চাই বলে ব্যাক গরি গিয়ে, "ও ভাই, ইবা তো আঁর বাফ না। ও ভাই, আঁরে মারি নিয়ার গিয়ুম। আঁই আবু জাহেলর পক্ষ অইলেও আঁর বাফ নবীল্লা বলে হিজরত গরি গেল গই, ইবার জন্মদাতা বাফ না না। আঁই ইমান ন আনিয়ে যার বাফ ইমান আইন্যে, আঁই কেন চাই পিতৃত্বর কারণে তুল্লি দে তলোয়ার নিচে লামাই ফেলাই বাফরে তুলি দি।" বাফরে হন সুবহানাল্লাহ। আচ্ছা, যুদ্ধ তো শেষ অই গিয়ে, হতা সংক্ষেপ। এই আবু বকর সিদ্দিকর ফরে পরবর্তী আবার কি এন্নি, মানে এন্নি হরা কি এন্নি? আবু জাহেলরে ছাড়ি আবার হরা কি? তো মদিনা শরীফ আইলে যাবই, ইবা আঁর নবীর সাহাবী বলে, বাফ নবীর সাহাবী, ফোয়া বাফ নবীর। এই বাপ ফুত বলে দুনোজন বইস্যে গোরা গোরা আসে। সিদ্দিক আকবর হঅর বাপ ফোয়ায় হঅর দে বলে, "আবা, এক্কা আজিয়া হাছা হতা হঅ চাই।" হইছে কিনা হতা? যিবা আঁর নবীর ফল আছে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা। 24 ঘন্টা বলে নবীর চেহারা চাইতে তুমি। 24 ঘন্টা। এতল্লা হঅর সিদ্দিক আকবরে, "হুব্বিবা ইলাইয়া সালাস।" ও নবী রে, আঁই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুত্তুন দুনিয়ার মাঝে তিন্নান জিনিস বেশি ভালা লাগে। এক্কান অইলদে আন-নাজরু ইলা ওয়াজহি রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 24 ঘন্টা নবী অনর চেহারার ইক্কা চাই থাকন, ইয়ান আঁই আবু বকর সিদ্দিকত্তুন বেশি ভালা লাগে। এতল্লা সিদ্দিক আকবর বলে মসজিদে নববীর নামাজ ফড়িয়েনে দেরি ন গরে 1 সেকেন্ড। দৌড়ি নবীর দুয়ারে দৌড় দিতো দে আর নবীর ইক্কা চাইতো দে গরি। কিয়া ইতারার ইয়ান ন? হনো সাহাবী হনো হাজত ন গেলে, ঘরর মাঝে ভাত ফানি ন থাইলে হনো বেলার দৌড়ি বলে আঁর মদিনাওয়ালা নবীর চেহারা চাইলে, ফেডর ভুক বলে এক্কা গরি হরে যাইতো। খিদার হষ্ট ইয়ান আর ফেডর মাঝে নাই। মোস্তফার চেহারা চাইলে সাহাবা অকলর ভুক যাইতো বলে। আজিয়া আঁরা হাইনতো লাইগ্গো দে নবী ইবার এক নজর চাইবার লাই। ও মাওলা, মৌলভীবাজারর মাইনষে, তোঁয়ার নবীরে কোয়ালে চোগে ন দেখে, ন দেইলে তোঁয়ার নবীর মাহফিল হইয়ে দেই, তোঁয়ার নবীর উম্মতর ওলির মাহফিল হইয়ে দেই। আজিয়া ইতারা চন্দ্রিকা মৌলভীবাজার হাজিরা দিয়ে দে পিয়ারা মাহবুব নবীর মাহফিলত। ও আল্লাহ, এলাকার মাইনষরে ঘুমে চাতো নইলে মদিনাওয়ালা নবীর চেহারাগান দিদার দিও মা বোন অলরে। আমিন। نبی سلام نہیں سہارا، جادو دنیا والا، نبی مدینہ میں مانی، نبی کلام، نبی سہارا نہیں سہارا۔ আর দুই জাহানে কি যে হবে আমার পরিচয়, ঠিক কি না? আর দুই জাহানে দিতে হবে আমারই পরিচয়। প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। দু জাহানে দিতে, জোরে জোরে, দু জাহানে দিতে হবে আমারই পরিচয়। প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। সালাতু আলা ইয়ান আরেক্কা গরম ফানি ফুরা দিবার লাগবো। বুড়া মিক্কা ফুয়া দি, কিন্তু মুরব্বি মানুষ আর তো হইতে শরম লাগতো। কি হন বা? ইয়ার ইয়ার বউত তপ গরি আইস্যে, আরে মানিও বা। মানুষর দোয়া বড় দশ জিনিস। আঁরা আদব কায়দা, মাথার তাজ বানাই আদব কায়দা না বলি। মান লা আদাবা লাহু লা ইলমা। যাত্তু আদব নাই, তাত্তু হনো এলম নাই। ইবলিসে তো গাট্টি ফুরাই এবাদত আছে, বেশ বরবাদ দিয়ে দে শুধু বেয়াদবির কারণে। আসমানত্তু গেলিছে, বেশ লামা দিয়ে দে কি কারণে? ইতা বেয়াদবি গরি কিন্তু নবী আল্লাহ আসমানত, বাবা আদম বেয়াদবি গরি, বাবা আদমর কোয়ালর মাঝে আঁর নবী নূরে মুহাম্মদী আছিল। ইয়া অইলো বেয়াদবি গরি, তো আল্লাহ তো তুই জাগা নাই। ইতা অত খোদা তইলে ভিতরে রুকু আছে, সইজদা আছে, তসবিহ আছে, তাহলিল আছে, হনো যাবে। অদিন বে মোমন গলি গিয়ে ভিতরে। ই নাইত পারিবি না, বেয়াদবির কারণে বে বলি গিয়ে। ফুয়া গল ভর্তি আইসক্রিম খুঁজে বাবু। এই যুগর মাঝে বাজে কি নু আছিল? ফ্রিজ নু আছিল, কি নু আছিল দে? ওই এত বরফ মিলে তো কি আইতো দে? আইসক্রিম পেটি ভরি আনিতো। তো এরা তো ফ্রিজ ট্রিজ কিছু নাই। তাই মানুষ এক্কা বেকুব মিক্কা আছিল। বেগম বিবি। মেরি হ্যাঁ, মেরি, মেরি, মেরি তেরি হাড়ে। ইতা হদ্দে ইতার ফুয়া কেন গরি কেন, আঁর ফুয়া কেন গরি আইসক্রিম খুঁজে দে। এরা বলে গরুর কুড়া হাবা দে বালতি উগ্গো আছে। বালতি কে বালা গরি, কন্ড বলে খালো মানে দুই সাবান দে, দুই। আর ওয়া, আইসক্রিমর পেটি, আইসক্রিম বেচে দেবো, এত বলে এক বালতি লইয়া আইসক্রিম, এত নারকেল দিয়ে নে, চিনি টিনি দিয়ে নে, ওরা হ্যাং করি গাতি গাতি নিয়ে বেচতে বেশি। ইয়ার প্যাকেটিং হত জাতীয় আইসক্রিম আছে। হত রকম, আঁর ভাই ওই নাম বেশি জানে, আর হত রকম সব্বার, সব্বার, হত রকম আছে। ইতা করিবে কি? ইতা এক বালতি লইয়া আইসক্রিম। বউরে দেখা তুলিয়া, আজকে তো এক মাস পর্যন্ত আঁর 30 খান আনবি। আর তো আইসক্রিম খুঁজিবে, প্রত্যেক একটা খান দিতে। আইসক্রিম এক বালতি মেম্বর আছে, আছে, হরে তুলি দি। আর মারে তুলি দি। ফজরর মাঝে ফুয়ারে আইসক্রিম এক্কান দিয়া ন ফারলো, খুঁজে দে, বাপ তো হামত গিয়ে। অবার বালতি যে তো লামে দেখে তো হাইন্দা দে কিছু নাই দে। এসব কি মাথা? আইসক্রিম কদিন কিছু নাই। সালাম ভাই, কদিন খান কত বেড়াই দি, কি আনি দিয়ে দাঁড়ায়, পানি বাদে কিছু হবে, খাই আছে। আসি না বাজে কদিন না যাবে না। ইয়ো বহুত দুশমনে রসুলর মনে করে তা তো বালতি ভরা কি আছে, আইসক্রিম আছে। বালতি ভরা এলম আছে, বালতি ভরা ইবাদত আছে, বালতি ভরা দান সদকা আছে। ইতে কিয়ামতর মাঠ উঠতে মতো দেখে দে, ওই সাথে বালতিটা খুললে মতো দেখে দে, হাইন্দা দে কিছু নাই। হতা বুঝাইতে কি না? ইবলিস এন করবি, ওর বহুত অহংকার, হতা আছে, ইবাদতর গাট্টি আছে। ইতে নবীর লগে তো বেয়াদবি গরি বেন কি হই গিয়ে? ওই আইসক্রিমর মতো গলি পানি হই, বেন শাসিটা তার কোন ক্যাবিনেট কিছু নাই, জমিনের মাঝে নাক দ্বারা খাইয়ে পড়ি। ঠিক কিনা না? তাহলে আরে ইটা বলে ফইলে জমিনত পড়ে দৌড় মারি না, হচ্ছে ফইলে হইম না। সাগর হইকে। হইকে। হতা এক্কান বাড়ি গেল বাবা, আমরা গুসা করলাম। হইম না কেমন না, সিধাতে দুরূদ শরীফ পড়তে হইম না, মানে হইতে না, আছে, আমরা ধরো, আমরা রাজি আছে, তারপর দুলবো, আমরা টনক পাবো না, সাপোর্ট পাবো না। সালাতুন ইয়া রাসূলুল্লাহ। সালাতুন ইয়া کس چیز کی کمی ہے مولا تیری گلی میں، کس چیز کی کمی ہے مولا تیری گلی۔ تیری گلی میں، عقبیٰ تیری گلی میں کس چیز کی کمی ہے، کس چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں۔ صلاۃ یا صلاۃ یا بھر دے جھولی میری یا رسول اللہ، بھر دے جھولی میری یا حبیب اللہ، لوٹ کر میں نہ جاؤں گا خالی، ان نواسوں کا صدقہ عطا ہو، ان نواسوں کا صدقہ عطا ہو، در پہ آیا ہوں بن کر سوالی۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক, আমিন হন। ইবলিস আসমানত্তু লাইম্মে দে কিয়র হারনে? ওরা বেয়াদবি হন আবার। ইতা বড় জবিনত কিয়ারে ন দেখি ফইলা দুঁর দিয়ে দে হইক্কে। দরিয়ার কান্দাত দিয়ে দে বলে কিয়ারে ন ফার। দেখে দে বলে মাছ অল দৌড়ি আইস্যে। মক্কার হবি দেখি। দরিয়ার মাছ অল আছে না নাই? আছে। মুকাশাফাতুল কুলুব। আল্লামা ইমাম মুহাম্মদ গজ্জালি লেইক্কে দে কিতাব, এর ভিতর রেওয়ায়েত আইন্যে। আল্লায়ে দুনিয়ার যেদুন জানোয়ার অল আছে, বনর হতা হইবার ক্ষমতা দিয়ে, আঁশে আঁশর ভাষায় হতা হর, গরু গরুর ভাষায় মাতের, ছঅল ছঅলর ভাষায় মাতের, মায়ে মাতিলে ছায়ে বুঝের, ঠিক কিনা মাতো না? বুলবুলি পাখির আওয়াজ বুলবুলি পাখি বুঝের, ছানা পাখির আওয়াজ ছানা পাখি বুঝের, আছে না? আছে না নাই? আছে। হাউয়ায়ে কাক কাক বললে হাউয়ার জাতে বুঝের। মখলুক অলরে আল্লাহ আফন আফন উগ্গা নির্ধারিত ভাষা দিয়ে, ভাষায় তারা হতা হয়। কিন্তু দরিয়ার মাছর ভাষা আল্লাহ ন দে। 800 কেজি গুয়ারা মাছ ফেললো মাটির নিয়ারে। ওরা মারতে না কোনো? না। এ কি আর কেন গরর এনতে ন চিল্লাতো? জালত ফেললে দে, এনতে সেট্টা করে দিকে মাছ বুল নাই। কুম মারি হারি ফেলার দে, লড়ত গো ন মাতের। 20 কেজি আর হাতল মাছর কুম মার দেন, দফর দফর করে দক্ষ হইছে, ও মাই, ও বাবা, চিৎকার ন হলো। অথচ কুড়ারে ধরলে কুড়া কা কা মাতের না ন মাতের? আঁশরে ধরলে আঁশও মাতের, ছঅল ফেলাইলে মাতের, গরু ফেলাইলে গরুও মাতের না ন মাতের? কিন্তু হনো মাছে মাইত্যে দেইখ্যন না? আল্লাহ মাছর হতা, মাছর আল্লাহ বুক বানাই ফেলাইয়ে। তার কারণ কি? ইবলিসে বলে দেইখ্যার মাছরে হদ্দে, আঁই আইস্যি দে কিল্লাই, তোরারে এক্কান হবর হইবার লাই। অইছে কিনা মাথা খা? এত লাইন কিল্লাই হইবে? বেয়াদবি গরিলে তো ইমান যাবই। ঠিক কিনা মাতো না? এবাদত নষ্ট অই যাগই, হাড় গলি যাবে আইসক্রিমর মতো। ঠিক কিনা মাতো না? বউত মানুষ এনে সর্বক্ষা মৌলভী বাফারা হদ্দে, এনে হদ্দে আঁই জন্নতত যাইয়ুম, আঁই বেহেস্তর ভিতরে বেহেস্তর টিকিট পাইয়ুম। হবরত তোরা এনে যাবি দিও ভাই। দেবি ডালে দে, দেবি কিয়ামত দিন উডিগেলে তইলার মাঝে আইসক্রিমর খান বাবার কিছু নেই। পেটিও গুড়া খালি। এদিকে বউত মানুষর তইলা কিতাব খালি থাকবে। এনে হদ্দে নিজরে নিজে আঁই জান্নাতি, আঁই বেহেস্তি। ইয়া দেহা যাইবো দে না। এনে বা, আলি জমিনর মাঝে, ধানর চারার মাঝে শোয়া থাকে। শোয়ায় হদ্দে, তুই জইছে না, গরম ফরত গেল না, অইছে কিনা মাথা খা। 24শে মে তো গরম ফরে, ধান রং লইয়ে না, না অয়। বেশি গরম ফরত তো। ধানে শোয়ারে হদ্দে তুই জইছে না, এরে গরম বেশি ফরে। শোয়ায় হদ্দে তুই জইছে না, আঁই তাই কেন তারা। তার বাইজ্জে না, না বাজে? ধানর তো কিয়ে বাইজ্জে দে? আমরা শোভা হদ্দে লাগে শোয়া। আঁরা শোভা ন হই শোয়া হই। আমরা শোভা, তা বসে কি জানো দিয়ে। হ্যাঁ? ধানর তো শোভায় হইতে বাইজ্জে দে, ঝগড়া বাইজ্জে দে, কেন হদ্দে, ধানে হদ্দে তুই জই, শোভা হদ্দে। ধানে বলে ইতার বেড়ে বেড়ে মাতের দিন তাই নের, ধানে হদ্দে, আরে নইবো। ফোরে ঘরর মাঝে উড়াই দিয়ে অইবো খেলা। হন তা আইবো, হন যাইবো, দেখা যাইবো। ধান টান হাড়ি দিয়ে ফোরে ঘর লই যাই। মেশিন দি চুরাইয়েরে সোয়া মেশিন দি, এর বেন ফেলে দিয়ে গেলিছি। ধানর তো সোয়া যে আছে না, এটা আলো। আছে। এক্কা গরি দিয়েরে ফুয়াই ফুয়াই লইয়েরে না অইলো। এক্কা ভিজা ভিজা ওয়ান যাই দিলেন। যেত্তে বরখা গরি ধান সোয়া হাত করি লই ফুয়াই দিয়ে। বরফের মাঝে ফোরে বার উত্তরারে বাতাস বা, এটা আঁর মুরব্বি হাক্কু কেলের মাঝে গামছা বাঁধি, কুলার মাঝে লইয়েরে এনগরি কি দিয়ে? এনগরি যেত্তে জারা দিয়ে, দেখা যায় ধান বন গিরিসের গোড়া সোয়াবিন করে। সোয়াবিন আর ফোরের মাঝে দি। তাহলে হবে বন্দি কেসে নিয়ে থাকছে না। এই কিমান আর দেখতে বলছে, তুই আর আইছে না। তবে রাতে আর আপনার তো গোলাম মাঝে বা সুন্দর করে লেখি মালিক, আর কোনো বিবেকের দাম নেই। আর তো ভিতরে কিছু মতো কমসম নাই তো, এত মাত্র ভোরের মাঝে দিয়ে ভালো সারা হয় নাই। ঠিক কিনা বলো? ইয়ো, বলে দুনিয়ার মাঝে ঝগড়া করিব, আঁই জান্নাতি, আঁই সুন্নি, আঁই ইমানদার, আঁই কইব যেত্তে কিয়ামতর মাঠত খোদার কুদরতর তলে তুলি যেত্তে, এই তলের মাঝে তুলি গিয়া কি হবে, কোলার মাঝে তুলি যেত্তে, সামনে তুলি যেত্তে, আমি জাগা দিব। মল্লুক মল্লুক হয়ে যাবে, ধানের গা ধান হয়ে যাবে, ইমানদার বেইমান ভাগ হয়ে যাবে। কেন? وامتازوا اليوم أيها المجرمون. আল্লাহর কোরআনে হদ্দে, এ বান্দা, وامتازوا اليوم, আজিয়া ফাঁক অই যাও গই, ভাগ অই যাও গই, أيها المجرمون, আজিয়া ইমানদার উদ্দে ফাপি এক্কান দি থাই ন ফারিবি। হাশরর মাঠর মাঝে ধান সোয়া যেন ধান উদ্দে মল্লুক আলাদা গরি ফেলা সোবা। আজিয়া মুনাফিক বেইমান ইমানদার এক্কান দি থাই ন ফারিবো। আঁই আলাদা গরি ফেলাইয়ুম, সুন্নি অসুন্নি বেন ভাগ গরি ফেলাইয়ুম। ডঁর গরি হও সুবহানাল্লাহ। ঠিক কিনা মাতো না বা? আঁর হতা হড়ে কইলাম তো, আমরা বুঝলাম, ভাল্লা। হ্যাঁ? না, মাছর লই হাল্লে চলের দে হতা। ইবলিশ শয়তানর লই। তো মাছে হদ্দে বলে, তুই কিল্লাই আইছস যে? হদ্দে, তোরে এক হবর কইতে আইছি। হবর কি জানস না? আদমরে আসমানর মাঝে আল্লাহ বানাইয়ে। ওই, হদ্দে ফেরেশতা বলে সইজদা গইত্তে, বলে গরি, না, আঁই ন গরিবি। মাছে হদ্দে, তুই তো ভালা কাম ন গরস, তুই কিল্লাই ন গরস, তুই তো বড় বেয়াদবি অই গেছস। হদ্দে হইলাম নাই, ন গরি, আঁই ন গরি, আঁরে ইয়ে লামা দিয়ে গেলি গরি, লানতর বান্দা গরি। তো তোরে এক্কা হতা হই। তো তুই ইবারে কেল্লা বানাদ্দে আল্লাহ, কারণ আদমরে ফাটাইবার আগদি দরিয়া তরিয়া খাল বিল দিয়ে বানাই ফেলাইয়ে তো। কারণ দুলা আইবার আগদি স্টেজ রেডি গরা ফরে। দুলা যাইয়ে না, এখন স্টেজ কি গরা ন যায়। আর দুলা যাইয়ে যদি, ও দুলা তুমি থিয়াই থাকো, কুড়িয়ে তলা থিয়াই থাকো, আর স্টেজ বানাই। অগ্রিম তালাক দিন যাবি দুলাই, ওনারা সালাম হবে, এদিকে দিয়ে উঠতেন। আর বড় মানহানি হয়ে যাবি। দুলার স্টেজ রাতিয়া কি গরি ফেলা ফরে? দুলার বাফে মায়ে, দাদা দাদি নানা নানি হইয়ে, এই খবরদার, ফুরুয়া স্টেজ রেডি রাখিবি। এ প্যান্ডেল ওয়ালা ঠিকঠাক গরি রাখবি, আর আমার তুই যেন ভালো করে ট্রাভেল না দেখে ভালো। এখন যদি ফজর, তাহলে যদি স্টেজ রেডি করলে দুলার তো গুসা নড়ি যাবো বা। এত আদম আলাইহিস সালাম আর নবীরে ফাটাইবার আগে দুনিয়ার স্টেজ ইয়ান গোড়া সাজাই ফেলে আসমান নক্ষত্র টক্ষত্র দি। আদম আলাইহিস সালাম তো সুন্দর লাফান, আর নবী তো দরব লাফান, ডঁর গরি হন। তো ইবলিশে হদ্দে বলে দরিয়ার মাছর ইয়া, আদমরে বানাইয়ে দে কিল্লাই জানি দে, ফুয়াছা হদ্দে এরা অতর করি বোন, আর সরি যাবো নি। জাল মারি মারি তোরারে ধরি বারদার অলে, আচ্ছা কিনা মাথা কা? বারদার অলে তোরারে জাল মারি মারি ফানি ভুতরত্তুন ধরি ধরি, এই টেঙ্গারে যাই, মেশিন দি জাল দি টানি তোরারে ধরি, গিরিল বারা বানাই এনে কি গরিবো? কি তেলর মাঝে ভাজিবো, অইলর মাঝে ফুরি ফুরি এনে কি গরিবো? এনে কি হবো, সর্দি বা তোরা বেশি খাস। পোনা মাছ তুলে না, ফুরি ফুরি খাবো। হ্যাঁ, তোরারে এনগরি খাইবো, দেখ, হইয়ার বলে, তারা কত বাজি কেন দিয়া, ট্রেন দিকে খবর কেন হলি? শুনিব একটা চেহারা হারা বলি। আল্লাহ তো বুঝতে, হদ্দে না, তোরা যে আজিয়ে ইবলিসর হতা যেত্তে ফুন্নস, ইতারিক্কে ইতা হতা কে ফুনি, ইতারিক্কে দুঁরিক্কে গেলি। কিয়ামত পর্যন্ত না হনো মাছর হতা হইলে ক্ষমতা রেখে বলর বুক বানাই দিবি। এই তো লই আইজ পর্যন্ত হনো সাগরর মাছে হতা হইবার সুযোগ, ইতারা ভাষা, ইতারা মাতিবার সুযোগ ইয়ান নাই। এতল্লাই তেলাপিয়া মাছ এনগরি লড়িল, সাউন্ড ডাকিল, এনগরি লেজর উপরে রাখে দে। ওই তোরা খাইবে রাখবে, খারাই। টাইম আছে গো, চাক্কু ধরলো সরে। হরদিন এনগরি খেক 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 মারতে হরদিন ভাষায়। কিন্তু ইবার ভাষা, মাছর ভাষা আল্লাহ প্রকাশ গরি দিলা ন দেখিয়া, ইবলিসর হতা ফুন্নস। তবে বুঝা দে বিয়াদবত্তুন দূরে থাকা ফরিবো, বিয়াদবর সোহবতে গেলে মানুষ নষ্ট অই যাবে। এত গজব মাছর উপর আইস্যে তো হত্তুন। শুধু ইবলিসর ইক্কা গেইয়ে দে ইতার হতা উইন্নে দে। তইলে দুশমনে রসুলর হতা উনন নান কি নাই? জায়েজ না? নবীর দুশমন লই বেহায়ারা গরন জায়েজ নাই? তারা গুস্সা অইয়ে ফাল্লা। নবীর দুশমন লই বেহায়ারা গরিবেন না? ইয়া হদুন গরিয়ে দে রোজ আইবো তো ইয়া হদুন মা কি আনিলেন? ফাতিয়া এবার কেলা ফাতা বডি হদো বাল। রোজ রোজ অই যাবে বহুত জানে হদুন আছে বাবা। আঁই সুন্নির ফুয়া। আঁর 14 গোষ্ঠী সুন্নি, এহন বউ বিয়া গরি দিবে ডেঞ্জারাস বাস। বাতাস দিয়া বারা গেলা। ইবা ফাতিয়া হইলো, বাজি মালক সাবরে ফাতিয়া হইলো, আর তেসরা, এই খরচ একটা ধরনের, এটা হইনার তো জরুরি, বহুত আছে ভাই। অমা বলে ঠিক অই যাও, ইন্না করবেন। মিজানুর রহমান কাদেরী আরো বহুত সব লেখা বালা আলেম আছে। এর দলিল দিবেন নাই। ঠিক কিনা বলো না? 7 দিন না চালিশা ফাতিয়া নজরানা আছে না নাই? তা দুরূদ শরীফ পড়ো না, বহুত লম্বা জায়গা আছে। সালাতু ইয়া রাসূলুল্লাহ আলাইকুম। আঁর হতা হইয়ে তাকি মনত টনত আছে না? মনে রাখো হইয়ান দি। সিদ্দিক আকবর হদ্দে, আঁত্তু তিন্নান জিনিস তরল্লা। পয়সা বুঝতে পারলাম? তিন হতা কান অইয়ে, সিদ্দিক আকবরর ফুয়া কি আনি ফেলাই? অমা তারা বুঝতে পারলাম? তিন আনি মদিনা শরীফ নয়, ইনা নবীর দরবারত। ফুয়ায়ে বাফরে হদ্দে তারা বুলি গিয়ে দিয়া। হায়রে, হায়রে, মনে ফুয়ায়ে হঅ বাবা, আঁই আবু জেহেলর ফক্কে আছিলাম, বদর ময়দান। অনে তো আঁর নবীর ফক্কে। এহন আঁই অনর সিনার দি বউ গেলাম গই। অনরে আঁই তলোয়ার তুলিলাম দে, দি চাইলে অনরে শহীদ গরি দিতে। কিন্তু অনে আঁর জন্মদাতা বাপ তো আঁর তলোয়ার কি গরি ফেলাইয়ে? তুলি ফেলাই। এহন অনে আঁরে ফাইলে কেন অইতো? আচ্ছা, কিনা মাথা? অনরে এই কুয়াইশা ফাইলাম দে, আঁই ন মারি অনে বাপ দি। এই দিন অনে আঁরে ফাইলে কুয়াইশা আঁর সিনার দি বলতে আঁই ফুয়ারে রাইতে কেন করতে? অনে তো ফুয়া হিসাবে কেন ঘুরিতে? সিদ্দিক আকবর জোয়াব দেদ্দে, এদিন যদি বদরর ময়দানত আঁই সিদ্দিক আকবর তুই ফুতর সিনার দি বই থাইতাম, আঁই তোর আত্তর বাত পুরা গরিতাম কিয়া? ফুতর মুহাব্বতত্তু মোরার নবীর মুহাব্বত আঁত্তুন বেশি। তো হন্নি, ও সিদ্দিক আকবর وفا کرنے والے، نبی پر دل و جاں فدا کرنے والے، وہ صدیق اکبر وفا کرنے والے، نبی پر دل و جاں فدا کرنے والے۔ صلوات یا আর তো হড়াই ইউসুফ আছে না? ইবা আরো হদ্দে বারবার দেরি, তোর দা সর সর করে বলে হদ্দে যে খতম করা পড়ে, দিয়া আধা ঘন্টা করা পড়ে। সহ্য আর দাদি কি ঘন্টা ঘন্টা সহ্য। আঁই তো এনে ন হই হই দাদি করিছে, ওয়াজ ন হই হই। এর তারা তো জানা আছে, আধা ঘন্টা হয়ে যাবে। সর ইয়া দুইটা 17 হইল। আর খতম করলে এর মিলাদ করে দিয়ে পুরো আড়াই ঘন্টা খারাপ। আর কোনোদিন ওয়াজ গরিবার সময় কোনোদিন আল্লাহ মালুম, 10-20 বছর সুষমা যা হইছিল, কোনোদিন গড়ি ন আছে, 3 ঘন্টা যাদ্দে ন আছে, 2.5 ঘন্টা যাদ্দে ন আছে, আল্লাহ মালুম কেন হই গেলে আমি নিজে হই নেই। আল্লাহ বিয়াগ্গুনরে কবুল করুক, আমিন। হয় না? আপনি স্যার 10 মিনিট হইয়ে না কেন, তারপরে কিয়াম করে দিন ইনশাআল্লাহ। একা দুরূদ শরীফ পড়ে দিল খুলিয়ে মন করি। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. جس نے کہا تھا نا بشر اس نے، مولا نے بھی کہا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. شهنشاہ عالم عالم، মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের জান। শাহেনশাহে আলমে আলম, মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের জান। সালাত ইয়া। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। যা সিদ্দিক আকবর তো হউয়া প্রিয় হইলাম দে। এক্কান অইলদে অনর চেহারা চাই থাকো। 2 নম্বরে আঁর মাল্লিন বেগ্গিন অনর কদমত খরচ গরি দিবো। এতলা বেগ্গিন খরচ গরি গেলে। 3 নম্বরে না আঁত্তু মাইয়া আছে না, আয়েশা রাদিয়াল্লাহু তাআলা, আঁর মাইয়া উয়া অন নবীর আব্দুল দিতে আঁই খুশি। আঁর নবী হদ্দে, দুয়া তো ফুরা ইয়ান করে রাখিয়াম, তোঁয়ার মাইয়ারে আঁই নবীর আব্দুল মাঝে কবুল গরিলাম। ডঁর গরি ফরন, সুবহানাল্লাহ। ফুরা জীবনান মুস্তাফার লাই কোরবান গরিয়েনে। রেজায়ে মুস্তাফা আছিল দে সিদ্দিক আকবরর আসল কুম। আঁরা সুন্নি অলর কুম আর কি? আঁর রসুল রাজি অইলে যে উম্মতর উঅরে খোদা ইতার উঅরে রাজি। ডঁর গরি ফরন, সুবহানাল্লাহ। যাই হোক, আঁর হতা হইয়ার গেছিলাম, হত্তর তো আসে, আঁত্তু খেয়াল আছে। আর এক্কে ন যাই। ইবা বড় রমজান মাস বড় দামি মাস, ঠিক কিনা মাতো না বা? কি মাস হঅ না বা? দামি না বেদামি? ইয়া হাদিস পাকর মাঝে আছে। রজব মাস আল্লাহর মাস, শাহরুল্লাহ নবী হদ্দে। শাবান মাস গেইয়ে দে ইবা আঁই নবীর মাস। রমজান মাস আঁর উম্মতর সওয়াব হামাইবার মাস। ডঁর গরি ফরন, সুবহানাল্লাহ। মদিনা শরীফ মসজিদে নববীর মাঝে আঁর রসুলে এনগরি মিম্বরর মাঝে কদম মুবারক দিয়ে বলে আমিন হই। সাহাবা অলে হদ্দে, আঁর নবী আমিন কি হই? তো জোয়াব দেদ্দে বলে, আঁর পেয়ারা নবী ইয়া আমিন হই কিল্লাই জানো না? ও জিবরিলে হদ্দে, ওই মানুষ আল্লাহর রহমতে বঞ্চিত অই ধ্বংস অই। যে মানুষ রমজান ফাইয়েনে কি গরি ন ফারে, নিজর গুনাহ মাফ গরাই ন ফারে। ইয়াত্তু ফুরা হইলে আর, অবা, ইবা অইলদে শাহরুল মাগফিরাত, মাগফিরাতর মাস, বখশিশর মাস, আল্লাহর পক্ষত্তুন গুনাহ মাফ গরাইবার মাস, রহমতর মাস, নাজাতর মাস। ঠিক কিনা মাতো না? এই রহমতর মাস, নাজাতর মাস, মাগফিরাতর মাস ইন আঁর নবীয়ে হইয়ে দে। মাস ইবার ভিতর লাভ কি ইন আঁর নবীয়ে দেখাই দিয়ে দে। ফঅর মাঝে হইয়ে দে, হাতাল মাছ হইয়ে দে, বোয়াল মাছ হইয়ে দে, ফুড়ি মাছ ইয়ে ন হইন নাইলে জাল মারলে খাইবো না? লড়া ধরি মারলে আর হইতে দিবে, লড়া বুঝা ফরিবো। আঁর নবী মাস ইবার ভিতরে আঁরার কি ফায়দা ইন আঁর নবী খুলি দিয়ে, ডঁর গরি ফরন, সুবহানাল্লাহ। রোজা হউয়া? 30, হঅ না হউয়া? আজকে নুজহাতুল মাজালিসে দেইলাম দে আঁর নবীত্তুন সাহাবায়ে কেরাম অলে ফুসার লইয়ে মানুষ হদুনে, অ নবী, রোজা 30 গইয়ে, 35 অই ন ফারে দে? ওই সাকিনা মাথা খারাপ হওয়া। রোজা 25 অই ন তো না, 30 গইয়ে, 30 গইয়ে কি? আঁর নবী বলে জোয়াব দিয়ে দে, হদ্দে আদম আলাইহিস সালামে গুন্দম হাইয়ে দে, বেহেস্তত, মাকিনা মাথা খারাপ। গুন্দম ন হাইতো হইলে গুন্দম হাইয়ে দে, এ গুন্দমর গ্যাস ইয়ান বলে জাহারেম ইয়ান আদমর ফেডর মাঝে 30 দিন আছিল। হদিন আছিল? এতল্লাই আদমর ফঅলরে আঁরারে 30 দিন উয়াইশ রাখা দিয়ে দে আল্লাহ, ও গুন্দমর গ্যাস ইয়ান যে বনি আদমর ফঅলর ফেডত্তুন যাগই ফান, ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লাই রোজা হউয়া দিয়ে দে বা? 30। তারাবির নামাজ হ রাকাত? এক্কেন গরি অইলে দুই এক্কান হতা হইয়েনে যা মাসলা, জানার দরকার আছে না নাই? তারাবির নামাজ হ রাকাত? এই 8 রাকাত গরি হদুন জাগতি আছে না নাই? অবা, এন্দিকে হদুন বাড়ি আবার এন অবস্থাতে বললাম দিয়া, ফেতনার যুগতে, হায়রে, হায়রে, হায়রে। হ রাকাত? তো আঁর নবীর হাদিসর দ্বারা প্রমাণ, ফারুক আজমর আমলর মাঝে, আর ফারুক আজমে হইয়ে তারাবির নামাজ হ রাকাত? আঁর নবীর আমলর মাঝে 20 রাকাত ন অইলেও কিন্তু ফারুক আজমর আমলর মাঝে আসবে হ রাকাত? তে আঁর হদ্দে ফারুক আজমর হতা, 20 রাকাত ইবা হড়ে ফাইয়ে? হতা ক্লিয়ার। সাহাবী অলে নবীর হতার বাইরে হনো হাম ন গরে। আমার সাহাবায়ে কেরাম অলে নবীর যেনগরি এনগরি গরিয়ে দে। তবে ফারুক আজমর আমলত 20 রাকাত তারাবির উঅরে ঐক্যমত মানি, নিশ্চয় ফারুক আজম আঁর নবীরে 20 রাকাত ফইত্তে দেইক্যে। হতা ক্লিয়ার অইয়ে না বা? সিদ্দিক ফারুক আজম যদি আঁর নবীত্তুন লদে 20 রাকাত ফরজ দিলেন, তইলে 20 রাকাত ন হইতো। অবশ্যই 20 রাকাত হইয়ে কা, আঁর নবীত্তুন দেইক্যে দে। ঠিক কিনা বলো? সুতরাং এর হনো সন্দেহ আছে না? 20 রাকাত ফইত্তে রাজি আছন না? যারা 20 রাকাত ফরে, 8 রাকাত ফরে, 20 রাকাত ন ফরে, আঁরা 20 রাকাত ফরি কিল্লাই, এক্কান হেকমত হইয়ুম না মূল কারণ। আচ্ছা, অনরে দেখাই দি কেন। আল্লাহত্তু ইচ্ছা অইয়ে দে বলে, রমজান মাসর মাঝে ফত্যিক তারাবির নামাজর মাঝে আল্লাহ রসুলর উম্মত অলে ফাঁচ ওয়াক্ত নামাজর সওয়াব পাবো। 20 রাকাত ফাঁচ ওয়াক্ত নামাজর সওয়াব হডে ভিতর হোক? তারাবি 20 রাকাতর ভিতর হোক। ইয়ান আল্লাহত্তু ইচ্ছা অইয়ে না অয়? শরীয়তে এনে ন, নামাজ কিল্লাই দিয়ে এক্কান হেকমত আছে। রোজা কিল্লাই দিয়ে এক্কান হেকমত আছে। রোজার এক্কান সায়েন্স দিক দিয়ে চাইলে, যারা ডাক্তারি গরে, অনরা খিয়াল রাইক্কো, রোজার দ্বারা মানুষ অলর ফেডর অসুখ, লিভারর অসুখ, কিডনির অসুখ, ঠিক কিনা, হার্ট ব্লক দিন, ওয়াইশা থাকন দ্বারা রোজা রাখার দ্বারা যে মানুষ 13, 14, 15 রোজা রাখে, ঠিক কিনা মাতো না? প্রতি মাসে তিন্নে তিন্নে রোজা রাখে, তার ইয়ানি বিষ আছে না নাই? জিন্দেগির মধ্যে তো ফেট বেরাম অইতো না। আজিয়া তারা এনে তো দূরে সরে গিয়ে, আগর মাইনষে সবসময় কি রাখে? প্রতি মাসে রোজা রাখে। যার কারণে তারা তো বেরাম কম অইতো। এখন তো বাজি ওষুধর ফার্মেসি সাইডে সব লিখতে তো বাজি। এক্কান দুইয়ান ন, ঘর হইতে এক্কান এক্কান ফার্মেসি। কিল্লে? এদিন লোক বাড়ি গিয়ে কিল্লে, আঁরা তো রোজা ন রাখি। ঠিক কিনা মাতো না? নফল রোজা তো দূরের কথা, পুরো ফরজ রোজা তো ন রাখে, তো ওটা আছে না নাই? দোয়ানর ভিতরে গলি গলি এনে হোটা হোটা সিগারেট খা, ডাবল বিড়ি খাদ্দে, পান খাদ্দে। অত রোজা না তো হয়তো আমার তো ভুক লাগে দিবি, সে আর রোজা বেরোত। এন হই না খাবার, আট বাগা খাইলে ন ফুরা দিবে, রোজা না রাখে। এতল্লাই মা বাফত্তু চা ফরিবো, ফোয়াছা যুন আছে, ফোয়াইবে বডি চা ফরিবো, নাবালক অইলো, রোজা ফরজ ন অইলো, ইতার বডি দেখা দি ইতার বাফত্তু বড় ডর, অদ্দা ইতারে রোজা রাখা ফরিবো, ইতারে রোজা রাইবার লাই অভ্যস্ত গরিবে। ফোয়া দে তো মেরামিক কাটি বাড়ি কিছু না, হত হত ন রাখি দিতে কাটতে বডি কে, শরীর তরে বারো হাত দিন তাকি রোজা ন রাখি দিতে। যিবা মোটা আছে ইতারা রাখো। অভ্যাস গরো রোজা রাইবার লাই। খবরদার। এরা মা বাবা ন রাখে, ফোয়াছা হতে রোজা রাখবে। অভিভাবক হতে রোজা ন রাখে। বেয়ারামর বাধা দিয়ে। আল্লাহ বলে রোজা রাখার তৌফিক দান করুক। হ্যাঁ, যদি অসুস্থতার কারণে, অসুখের কারণে, তাহলে রোগ ব্যাধি, অসুখ খাবার, বিভিন্ন কারণে অভিজ্ঞ ডাক্তার পরামর্শ দিলে না, তা না রাখেন। এরপর রোজা আবার কেলা মাফ আছে না? আর কথা কি কইতেছিলাম, আমরা ভুললাম, ভালো লাগল। কি একটা কইতে চাই? ও, 20 রাকাত তারাবি, কয় রাকাত? ফজরের নামাজ কয় রাকাত, হন চান ওরা? হ্যাঁ? তার সুন্নত না, আসলে ফরজ গইনতে গইনতে দুই রাকাত। জোহরের ফরজ নামাজ চাইর দিয়ে কয় রাকাত? আসরের ফরজ নামাজ কয় রাকাত? 10 রাকাত। মাগরিবের ফরজ নামাজ কত? 13 রাকাত। এশার ফরজ নামাজ কত? 17 রাকাত। বিতরের নামাজ, বিতরি বউ আজুক্ত ফরজ কত? তাহলে কয় রাকাত অইয়ে? এই 20 রাকাত। ইয়া বুঝছেন না? আল্লাহ চাইয়ে দে, আঁর নবীর উম্মত অলে 20 রাকাত তারাবি ফরজ। আঁর নবী চাইয়ে দে 20 রাকাত তারাবির ভিতরে এই 20 রাকাত ফরজ নামাজর সওয়াব আল্লাহ ডবল দিবো। ওই 20 রাকাত তারাবির ভিতরে পাঁচ ওয়াক্ত ফরজ নামাজত হনো ভুল ত্রুটি আইলে, এই তারাবির মাধ্যমে আল্লাহ মাফ করে দেবে। ডঁর করে বলেন, সুবহানাল্লাহ। 800 রাকাত দিবে, হন হিসাব তুই কি হাইতে পারিব না বা? হাইতো না, কিয়ামত পর্যন্ত হাইতো না। আল্লাহ আঁরারে তারাবির নামাজ 20 রাকাত এখনো পড়ি কিয়ামত পর্যন্ত পড়িবার তৌফিক দান করো। আমিন কও না বা? অসুবিধা না হলে, তা দুরূদ শরীফ পড়ান শেষ করে দিই। সালাতান ইয়া রাসূলুল্লাহ। نبض قرآن، روح ایمان، جان و دین از تو حب رحمة للعالمین۔ صلاة یا رسول الله، سلام یا حبیب الله علیکم۔ আঁর কথা হই গেছে, বউত লম্বা আলোচনা দিলাম। মা বইন, এক্কা রমজান মাসর মাঝে ঈদর শপিং গইত্তে যাইয়েনে ঈদর উপলক্ষে নিজর পর্দানর এক্কা হেফাজত গরিবা। ঠিক কিনা মাতো না বা? এই মুহূর্তে ইয়ান দরকারি কথা। ইন গইল্লে কেনে, পর্দা গইল্লে কেনে, বা আগামীতে আল্লাহ হনো দিন আনালি ইয়ান দি। অনরে আবার হইয়ুম, আঁই অন্য অন্য সাবজেক্ট হইতে আমি লম্বা দিয়ে দিই। মনে রাখবেন যে স্বামীর লগে বেয়াদবি ন গরিবা, ও রোর লগে বেয়াদবি ন গরিবা, পর্দার ভিতর থাইবা। কিয়া? আঁর নবী হদ্দে, أيما امرأة ماتت وزوجها عنها راض। হনো উগ্গা মাইয়্যা মারা গিয়ে মরণকালত জামাই ইবার উঅর রাজি আছিল। আঁর নবী হদ্দে, মাইয়্যা তোর মরণকালে স্বামী যে তোর উঅর রাজি, তুই বেহেস্ত ঢুইক্কস গই। হনো ঢুইক্কস গই? বেহেস্ত ঢুইক্কস গই। আল্লাহ মা বইন অলরে পর্দানশীনে চলিবার, স্বামীর কথা মোতাবেক চলিবার, অউর অউর বেয়াদবি ন গরি, আদব কায়দার সাথে চলিবার তৌফিক দান গরক। আমিন হঅ না। অবিবাহিত মাইয়্যাফোয়া অলরে নেককার স্বামী মিলাই দক, আমিন হঅ না। বউত ভাই অল আল্লাহ অর্থনৈতিক কারণে বিয়া গরি ন ফারে, তারারে তুঁই সামর্থ্য দান গরো, এস্তেতাআত দান গরো, আমিন হঅ না বা। এলাকার যারা দুর্বল মানুষ অভাবত আছে, তারারে সচ্ছল গরি দিয়ক। তই অনরা আঁর হতা, এই মিলে মোতাবেক আঁই ওয়াজ শুরু গরিছিলাম তো হইয়ার আদাম হইয়ার। হযরতে হাসান বসরি হদ্দে আফগান ন থাইলে জবিন ধসি যাইবো। আর ইয়ার ফরে হইলাম দে অলি অল ন থাইলে ফাফি অল কি যাইবো? ধ্বংস অই যাইবো। 3 নম্বরে তইলে ولولا العلماء لصار الناس كلهم كالبهائم। হক্কানি রব্বানি আলেম ন থাইলে মানুষ বেগ্গুন চাইরঠেঙ্গা জানোয়ারর মতো অই যাইবো। ঠিক কি না মাতো না? গরু উগ্গা যেন ঘরত্তু বাইর অইলে নিজর খেতিও খাই ফেলা। মাতো না মাতো কা? নিজর খেতিও। উতারে চাচারে যেড়ে মরিচ চারা দিয়ে ফুলো করে খাইয়ে, এক্কানে ন লাগে। চাকইল্লার গরু এবে খাইতে ফেলাই। মালিকে হদ্দে গরু, তোরে এতদিন 10 শো আটার বস্তা খাবাইলাম, 10 শো সনার বস্তা খাবাইলাম, এদিন খের আইলর খের এক্কানি ন রেখি তোরে খাবাইলাম নে। তোরে এদিন আদর গইল্লাম, তুই আঁর খেতিন খাতি ভালা অইতো, এই বিল্লা মাইনষর খেতিন কেনে খাই ফেলা দইয়া হুরিয়া। আঁত্তু হতুন গুনারি দিয়া ফরিবো, তো হতা ইন ন চিনি, শুধু হাত দেইক্কুম দে। কি দেইক্কুম দে? কারণ ইতে ইতার গিরে খাই ফেলাইয়ে, ইতারও শিং মারিয়েরে হানা গরি দিয়ে, ইতার সামনে দেখা দে হদুরারে হানা গরি দিয়ে। কারণ ইতারে কিছু ন চিনে, গরুরে চাইরঠেঙ্গা জানোয়ার। ঠিক কি না মাতো না? এন আদিকে এন বাঁধা গরু এ দিয়েরে ছেঁচাই সোয়াদ দাইয়রে। দড়ি তড়ি বের ছিঁড়িয়েরে, হ্যাঁ, গুঁড়ি বারার মাঝে দুই তিন জনরে হানা গরি দিয়ে। শেষ পর্যন্ত গিরিশরে হানা গরি দিয়ে। তো ইতার তো হনো অকালাল হনো অই যাচ্ছে না। ইতে উতার খেতি খাই ফেলার। অনে, নিজর খেতি খাই ফেলার, কে ইতে দরকার আর মুসলিম চাইরঠেঙ্গা জানোয়ার দি। ইতে তো হনো সমান নাই, ইনসান ন। ইয়ো হক্কানি রব্বানি শেরে বাংলার মতো। হক্কানি আলেম ন থাইলে হাসান বসরি হদ্দে, لصار الناس كالبهائم। মানুষ বেগ্গুন চাইরঠেঙ্গা জানোয়ারর মতো অই যাইবো। চাইরঠেঙ্গা জানোয়ার যেন হালাল হারাম ন চিনে, নিজর খেতি, মালিকর খেতি, ফরর খেতি ন চিনে। ইয়ো আলেম ন থাইলে মানুষ বেগ্গুন সুদর ভিতর, ঘুষর ভিতর, নাহকর ভিতর ডুবিয়েনে ধ্বংস অই যাইতো। ঠিক কি না মাতো না? এতলা গরুরে কি দে, হোঁর দে নে ন দে? গরুরে হোঁর কেলা দিয়ে দে, হয়তো তুই খেতি আঁর গিনে না খানি, মাইনষর গিনে না খা। তোরে হোঁর দিয়েনে বাইর গরন ছাড়া উফায় নাই। এত আছে হোঁর উগ্গা লাগাই দিয়ে দে। ইতে জিব্বে এন গরি বউত বলি চাই ইয়ে করে। চোগে দেখে দে মরিচ চারা লড়ের দে ফাতা। ইতে ভিতরে জিব্বে ডলিয়েরে হোঁরর ভিতরে জিব্বে আগা বাড়ি বেড়াই। লে সবর খাইবার লাই। মালিকে হদ্দে শিং লই বাঁধি দিয়ে দে, হোঁর হনো খুইলতাম ন, তোরে আমি ডাল জমিন লই যাই। যারা সই রে। তেলে যেন হোঁর খুললে, হদ্দে এডে খুলি রাখতাম কি আইতে শেষ। ওরে খুলি দেওয়া আছিল, বাইরে তো খুলি দেওয়া আছিল, খেতির গোড়াত। এ হোঁর দিয়া হক্কানি আলেম অলে আওয়াম মাইনষরে হোঁর দিবার লাগছে রে। মুখ খতম বন্ধ রাখিও। সুদ ইন ন খাইস। ইয়া ঘুষ ইন ন খাইস। ইয়া ইন ন খাইস। জুলুম ন গরিস, নির্যাতন ন গরিস। আলেম অল আইস্যে দে, আওয়াম মানুষ অলরে হালাল হারাম চিনাইবার লাই। ঠিক কি না? এতল্লা হক্কানি আলেম, শরীয়তর সুন্নি আলেম অল ন থাইলে হনোদিনও মানুষ গুন চাইরঠেঙ্গা জানোয়ারর মতো অই যাইবো। আজিয়া ডাক্তারর হাঁছে গেলাম, বিবিএসর হাঁছে হতাই ন ফাই, ন ফাইলাম দিয়ে, জ্বর উঠিলে হতাই ইঞ্জেকশন উগ্গা মারি দিয়ে খাই গরি। যাবি যা গরো, কি হনা, হনা। ইতি দিয়ে খাইয়ে আদালে সুতরি। অত ন, ন, গম অই যাবি। ইতা আর করিয়ে হদ্দে, ইয়া, আত্তি মেনাসে নিয়ে হদ্দে দি। কিয়ামত পঁচাশি মিলি হদ্দে। এটুকু মেশিন লাগাই দে, সিনাত দি, ফাগো দি, এক্সরে মেশিন, তার কি হদ্দে, ultra machine, in দিয়েনে আঁরার হইয়ে দি বেতর ইন বেশ, রুম নিন্দ করো, অর্ডার তো তোঁয়ার বিষ আছে, 5000 টিয়া, আত্তি মেনাসে নিয়ে হন মেশিন দি ধরবে ধরো। ডাক্তার হদ্দে হন নাই, নাই, নাই। ইমান আছে না নাই? তোর ভিতরে ইয়ে নাই, তোর ভিতরে কি মুনাফিকি আছে? তোর ভিতরে কি ইমান আছে? নাকি শিরিকি আছে? ইয়ে নাই ধরিবার ক্ষমতা আঁত্তু নাই। ইন ধরিত্তার দে হক্কানি আলেম অলে, শরীয়তর ওলি অলে। বড় গরি হন, সুবহানাল্লাহ। এতলা ইমান হেফাজত গরিবল্লা সুন্নি আলেম অলর সোহবতে থাআ ফরিবো। যাত্তার ওয়াজ হুনে ইমান নষ্ট অই যাইবো। আল্লাহ সুন্নি আলেম অলর সোহবতত থাকি ইমান আমল পাকাপোক্ত গরিবার মা বোনরে মুরব্বি অলরে তৌফিক দান গরুক, আমিন। অনে গুসসা অইয়ন না হনো বাজি? আলেম ন থাইলে মানুষ কি যাইবো, চাইরঠেঙ্গা জানোয়ার ন যাইবো। ولولا السلطان لأهلك الناس بعضهم بعضا। হাসান বসরি পরবর্তী 4 নম্বর যায় হদ্দে, যদি উগ্গা দেশত যদি সত্যিকারের ন্যায়পরায়ণ শাসন ন থাকে, একজনে একজনরে খাই ফেলাইবো মাইনষে। কাঁচা খাই ফেলাইবো, ঠিক কিনা মাতো না? ন্যায় বিচার ন থাইলে দেশত মাইনষে মাইনষরে ধ্বংস গরি ফেলাইবো, খাই ফেলাইবো। খবরদার, ولولا الحمقاء لخربت الدنيا। সহজ সরল মানুষ যদি সমাজে ন থাকে তে দুনিয়া কি যাইবো? ধ্বংস অই যাইবো। 5 নম্বর হচ্ছে ولولا الريح, যদি আল্লাহর দিয়ে যে বাতাস, এরকে বাতাস এহন দেহা যার না, বাআতে দেহা যার না, কিন্তু এর ভিতরে মৃদু মৃদু বাতাস চলে না ন চলে বায়ু? এই বাতাস ন থাইলে দুনিয়ার দুর্গন্ধে মানুষ বঙ্কি যাইতো কই। আল্লাহ এন উগ্গা বাতাস প্রবাহিত গরি দিয়ে ইনসানর ভিতরে আরা দুনিয়াত, যে বাতাসর কারণে দুর্গন্ধ বের কি যাইবো, যারগই, ছড়াই করে আল্লাহ দূর গরি দিয়ে। যাই হোক, ইন হযরত হাসান বসরির কওল, আঁই অনরার খেদমত তুলি ধরি, আঁর মকসদ আসল আছিল দে, আল্লাহর ওলি ন থাইলে, কি ন থাইবো? দুনিয়া ন থাইবো এবং গুনাহগার ধ্বংস অই যাইবো। এতল্লাজি আঁর মালিক সাব হুজুর ইবা আল্লাহর উগ্গা মকবুল ওলি, ঠিক কিনা মাতো না? ইবার সোহবতত এনে বউত খারাপ মানুষ গম অইয়ে, আছে না নাই? ইবার দুনিয়াত যেন, ইবার দুনিয়াত থাইতে যেন আঁরা ইবার জিয়ারত গরিগম, ইন্তেকালর পরে ইবার লাই ইসালে সওয়াব গরিগম। আঁরা জিকির আজকার গরিগম, আজিয়ার মাহফিলত আইয়েনে আল্লাহ রসুলর লাভ আছে না নাই মাতন না? তো এই মাহফিলর মাঝে সফল অইয়ে নাকি? অইয়ে না মানে, 100% সফল অইয়ে না? সফল অইয়ে, ইয়া এবার হবার অইয়ে দে? এক্কা ডঁর গরি মাতন না হবার। হযরত হাসান বসরি ইয়ান ন হই, আর জাগা জাগা হদ্দে। হাসান বসরিত্তু ফুছার লদ্দে, হুজুর, মাহফিলল্লা মিলাদুন নবীল্লা হদুন টিয়া খরচ গইল্লে অপচয় হওয়া ন যাইবো? হাসান বসরি হদ্দে, যার গই তুই জানো হদ্দে না। তইলে হত টিয়া খরচ গইল্লে অপচয় ন অইবো ইয়ান হদ্দে না। ফোঁয়ারে ফোঁয়ারে হদ্দে। لو كان لي, ফতোয়া লেখেদ্দে, مثل جبل أحد ذهبا। আঁই হাসান বসরিত্তু যদি মদিনা শরীফর উহুদর ফাআর পরিমাণ স্বর্ণর ফাআর থাকিতো, আঁই স্বর্ণর ফাআর ইবা আঁর নবীর ঈদে মিলাদুন নবীর লাই খরচ গরি ফেলাইতাম। উহুদর ফাআর পরিমাণ স্বর্ণর ফাআর অইলে বর্তমানে এক ভরি স্বর্ণর দাম হদুন, উহুদর ফাআর মান স্বর্ণর ফাআর অইলে হদুন অইবো স্বর্ণর ফাআর। এদিকে স্বর্ণ দে মিলাদুন নবীল্লা খরচ গইত্তাম। আজিয়া গাউসে মুখতার উরসে পাক উপলক্ষে আজিয়া মিলাদ শরীফ ফরাইয়ে দে আঁর ভাইয়নে। আইয়ুব শাহবাজীর ইয়ান্দি আজিয়া কি হদ্দে ইয়ান রে? উড়ানর মাঝে আজিয়া গিয়া কি চলেদ্দে? উরসে পাক চলেদ্দে উড়ানর মাঝে। অনরা খুশি না নারাজ? হাসান বসরি হদ্দে দুইয়ান খরচ গরি, স্বর্ণর ফাআর গুরা খরচ গরি দিতাম। আঁরা হউয়ান খরচ গরি দি। এ মাহফিল না আগামী বছর পর্যন্ত টিকিট তো অনরা চন না? এক্কা মাতন না, হনে হনে চন দে চাই। চন না মানে তারা এনগরি চাইতে আইবো তো হল্লা চাইবো। তো ফাগান ন হন, চন মানে কিছু দন, ঠিক কিনা মাতন না বা? তে এরা বা গরু সহ দিন লাগি না, অনরা তো বিয়ান গরি বাজেট দর। এক্কা চাইর ঠেঙ্গিয়া, চাইরগান ঠেঙ্গওয়ালা গরু কিনিলে মুশকিল অইলে বা গাত বড়ি আড্ডি বাড়ি কিছু ন থাইলে, চুট্টাই নুন থাইলে চাইরগান। এরপরে যখন আল্লাহ করে নিচে নাই। ঠিক কিনা মাতন না বা? আড্ডির দাম হতে আছে। আড্ডির দাম 1 লাখ। মধ্যে থেকে ইয়ে সনে, আজ ইন্দা বিশ্ব দেখিয়ে। এ মধ্যে থেকে দিয়ে গরু তোরা দিবে, এর দিয়ে মেরো গিয়ে একবারে বউ ফিরে লাগিয়ে দিব, সঙ্গে 1.5 লাখ টাকা হইব। তো ইন হন আলগাইতো না রেখে অনরা ওখানে একটু বুঝো তুমি নাকি? ইতারা গরু মহিষ লই কিনি বেড়াইবে লাখ 2 লাখ, 3 লাখ যা কিনে আছে। আঁর বাগান দরবার কমিটির পক্ষত্তু কিনি ফেলাইবো, তবে এক্কান ইন বেন গাড়ি দিবার লাই সইলের দরকার আছে না নাই? কামাতাল তেলের দরকার আছে না নাই? লাকড়ির দরকার আছে, পিঁয়াজর দরকার আছে, হউগা চাউলর দরকার আছে, বলি প্রয়োজন মনে করে। তাই অনরা আজিয়া উগ্গা ভাই, মেহেরবানি গরি হযরত হাসান বসরি রাদিয়াল্লাহু তাআলা আনহুর ইক্কা চাইয়েনে, সিদ্দিক আকবর যে বেন নবীর কদমত বিলীন গরি দি, সিদ্দিক আকবরর সুন্নততান পালন গরি রমজান মাসত বড় দামি মান দান সদকা গরিবার মাস, মা বাফর কবরস্থানত্তু চাইরি অনরার মা বাফ। উগ্গা ভাই চাই হন চাই, সইল বলে 15 বস্তা অইলে ইনশাআল্লাহ দাম গরি ইয়াত্তু উগ্গা ভাই উড়ন চাই, আঁই এক বস্তা, আঁই এক বস্তা, সইল ইবা হনে বেশি দাম না, এক বস্তা, এক বস্তা দিলে বাজে অই যাইবো গই। 15 বস্তা সইল দে বাজে। চাই 15 ভাই কি আন চাই, চাই আল্লাহ দিন ইনশাআল্লাহ। পয়লা এক নম্বরত হজন, আঁই অনরার দোয়া গইজ্জি, মুসাফির আজিয়া। অসুস্থ মানুষ আর মুসাফির, আল্লাহ মুসাফিরর দোয়া কবুল গরে বলি গরে আর গুনাহগার অইবো। দোয়া গইজ্জি মাসি, চাই উগ্গা ভাই, উড়ন চাই হন হন, আঁই এক বস্তা সইল দিম। এই কুট্টি মারহাবা হন না। এবার নাম লেখো, নাম লেখো। কি নাম? বাবা কাতিয়ন। মোহাম্মদ হোসেন, আর উগ্গা থিয়ন চাই, থিয়ন ভাই, খালি অবশ্য। আবার বইয়ে থিয়ন না এক্কা গরি। এক্কা গরি থিয়ন। কি নাম? আব্দুল করিম। এই আজিয়ার আঁর গাউসে মুখতার আওলাদর নামে নামে আব্দুল করিম লেখন দুইজন। আর কখন? আর কি নাম ভাই? হ্যাঁ? আব্দুল নূর, লেখো। ইন ন লেখার ফলে ইতারা গুরুত্বপূর্ণ খবর লেখেন, সালমিকে ওগো লাগাই দেন না। হ্যাঁ। আব্দুল নূর, আর কখন চাইছে, আর উফানোর উড়িয়ে ইনশাআল্লাহ। কেউ দুয়া দিতে, দুয়া দিতে পারবেন। হই, হই দিয়া। মাশাআল্লাহ, ইবা লাভ দে ভাই। দুবাই প্রবাসী না ভাই? ইয়ানে শেখর ছোড, বাঙালির ছোড, ইবা দুবাই ছোড, ভাই, শেখর ছোড আছে। আবার খবর অইয়ো ভাই, 500 নাকি 1000? 500, কি নাম? মাশাআল্লাহ, এটা মোহাম্মদ হাসমত আলী। হ্যাঁ? হাজী হাসমত আলী, মা বাপ আছে না ভাই? মা বাপ নাই, মা বাপর মাগফিরাতর লাই, ফুজ্জি অলে হায়াত দরাজর লাই, দুবাই প্রবাস জীবন ভালা হারে ফান, দাদার মাগফিরাতর লাই। আর বাবার কি নাম দেয়া? আব্দুল নূর, ইবা এক বস্তা, আর হাজী কি নাম? হাসমত আলী পাঁচ বস্তা, উন্দি আব্দুল করিম এক বস্তা, আর মুরব্বি ক বস্তা? কি নাম? হ্যাঁ? মোহাম্মদ ইয়াসিন। ইতারা তিনজন চারিজনে মিলি ক বস্তা অইয়ে? পাঁচ, ছয়, সাত, আট বস্তা চাউল, মারহাবা। নারে তাকবীর। আবার না, কমতি যাবে, বাড়াইবো না ভাই। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া। জনাব মোহাম্মদ কি নাম? আব্দুল নূর সাহেব, প্রবাসী মোহাম্মদ হাজী হাসমত সাহেব, জনাব মোহাম্মদ আব্দুল করিম সাহেব, জনাব মোহাম্মদ ইয়াসিন সাহেব, মারহাবা। আল্লাহ কবুল গরো, আমিন। যে আশা দিয়া আশা পূর্ণ গরো, 1 লক্ষ টাকার মালিক বানাই দিও, আমিন। ও মুনির, রহমতর 10 দিনত তিন ভাইয়ে আট বস্তা তবরুক আল্লাহ গাউস মুখতারর ফাতিহা শরীফর লাই, এলাকার কবরস্থানে শরীক গরি বাপ দাদার ফাতিহা শরীফর নিয়তে আট বস্তা ফাতিহা শরীফর লাই দিয়ে দি। আল্লাহর ওলি অলে দেখের, একরাম অলে দেখের। আলা মুকামের খোদা জানে। আল্লাহর ভাই অলে দিলর আশা, মনর আশা পূর্ণ গরি দঅ, আমিন। 1 লক্ষ টেকার মালিক বানাই দি, দোনো জাহানর সরফরাজি নসিব গরো, আমিন। আট বস্তা অইয়ে ভাই। এর বাদে হন আছে বাবা, দোয়া গো ভাই, আর দোয়া গরিবো ইনশাআল্লাহ। আর হন আছে, আর হন আছে? ওই যে, ওই তো 15 বস্তা অইয়ে ইনশাআল্লাহ আসবে না। বাবা, বেল লইয়ে নে, মেডির তলে যাই মেরিবে না বা। এখন পরে এই খেয়াল আইতে পারিবেন দে কিন্তু। এই হিসাব তো বহু বুঝাই দিলে পারিবেন দে, খেয়াল থাকবে, হইতে পারিবেন এতে। করোনা কালে হাজার হাজার মানুষ বিদেশর জমিনে মরি গিয়ে বা, এখন টিয়া পর্যন্ত বুঝাই দিন না রে বহু আরে। এখন টিয়া হরাইছে হইতে পারে। ওই আসন তো তুয়াই দেওয়া বাদে ভাড়া করবে তো ভেলা দিয়ে তো করোনা কালে। এত লবাই পয়সা কি দেন? কবর তলে যাওয়া পড়ি। কি না ভাই? মাশাআল্লাহ, ভাই মোহাম্মদ সেলিম। মা বাপ আছে না ভাই? মা বাপ দুজন নাই যা, মা বাপ কবরস্থানে গেছে, খোলা জারি। মা বাবার মাগফিরাত আল্লাহ বুঝিয়ে হায়াত রাখলে ব্যবসা তারা মোহাম্মদ সেলিম। দুই বস্তা চাউল, মারহাবা। নারে তাকবীর, নারে রিসালাত। আল্লাহ কবুল গরো, আমিন। যে আশা দিয়ে আশা পূর্ণ গরো, আমিন। কিদার? অবস্থা ভাই। আর মোহাম্মদ নূর মোহাম্মদ এক বস্তা চাউল, মারহাবা। নারে তাকবীর, নারে রিসালাত। আল্লাহ কবুল গরো, আমিন। যে আশা দিয়ে আশা পূর্ণ গরো, 1 লক্ষ টেকার মালিক বানাই দিও, আমিন। অবে ওগি, 10 বস্তা ইয়ে ভালা চলে। না, না, 10, 11 বস্তা, ইয়া চাইর বস্তা ভাই। ওগি তো বাজেট আল্লাহ দিন, আর চাইর ভাই আছে না, চাইরজনে চাইর। ঠিক আছে, ঠিক আছে, ভাই, আমরা আর 10 জন। ইবাতে এ সংগঠনর কর্মী আল্লাহ। সদস্য কি নাম? আর ভাই মোহাম্মদ রুবেল, মা বাপ আছে না ভাই? মা বাবার হায়াত দরাজির লাই, ব্যবসা বাণিজ্য তরক্কির লাই, ফুজির হায়াত দরাজির লাই, এই মাহফিলর লই জড়িত থাইতে পারেন, গাউস মুখতারর নজর হইয়ার লাই, আর ভাই মোহাম্মদ সেলিম, দুই বস্তা চাউল, মারহাবা, নারে তাকবীর, নারে রিসালাত, শাহেনশাহে মদিনা, আল্লাহ কবুল গরো, আমিন। যে আশা দিয়ে আশা পূর্ণ গরো। আর ভাই রুবেল, আল্লাহ ইয়াকি দিয়ে রুবেলরে আল্লাহ লক্ষ টেকার মালিক বানাই দি, দোনো জাহানর সরফরাজি নসিব গরো, আমিন। ও মুনিব, আর ভাই রুবেলর আব্বা আম্মার হায়াতে তৈয়বা দান গরো, মা বাবার খেদমত গরি পারিবার তৌফিক দান গরো, আমিন। আর হন আছে ভাই, আর হন আছে? ইয়া, একবার তেরো অইয়্যে, আর দুয়া লাগতো ভাই, আর দুয়া। হন হন উগ্গা আল্লাহর বান্দা, ও ইনশাআল্লাহ বাজে। হ্যাঁ, মাশাআল্লাহ। কি নাম? মাশাআল্লাহ, মোহাম্মদ ফজলুল হক, এক বস্তা চাউল, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, আল্লাহ কবুল করো, আমিন। যে আশা দিয়ে আশা পূর্ণ করো, 1 লক্ষ টাকার মালিক বানাই দিও, আমিন। 14 বস্তা অইয়্যে, আর উগ্গা, আর উগ্গা, আর উগ্গা হন দিব দে যাবি। আর কইতেন না, আর উগ্গা, আর উগ্গা হন চায়, আর উগ্গা, আর উগ্গা ভাই। কি নাম ভাই? মোহাম্মদ তস্কির। মাশাআল্লাহ, মোহাম্মদ তস্কির। মা বাপ আছে না? মা আছে, বাপ নাই। মার হায়াত ধরে গেলে বাবার মাগফিরাত, তাহলে মোহাম্মদ তস্কির। আল্লাহ ব্যবসা বাণিজ্য তরক্কি, আসমান জমিনের হেফাজত করবেন। এক বস্তা চাউল, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত। আল্লাহ কবুল করো, আমিন। যে আশা দিয়ে আশা পূর্ণ করো, 1 লক্ষ টাকার মালিক বানাই দিও, আমিন। ওই আবার 15 বস্তা অইয়্যে নি, আর এবার তেল লাগবো হবে 70 কেজি মতো তেল লাগবে। চাই তেল, তেলের বস্তা নিয়ে দিতে হবে, তেল ফেললে আল্লাহ সামর্থ্য দিলে, আর কোনো তেল, এই 5 লিটার, 5 লিটার উপরে তেল দিলে তো আল্লাহ দিয়ে 70 লিটার হয়ে যাবে, হয়ে যাবে। হন আছে? 10 কেজি, 10 কেজি, হন একজনে 10 লিটার, 10 লিটার। মাশাআল্লাহ, মারহাবা, আর বাকি জাকা করে, ইবারে লাভ বাবা, 2000 তেল হবে, আল্লাহ তেল না হইতে। কি না? মাশাআল্লাহ, আর মোহাম্মদ মাহমুদুল হক। মা বাপ আছে না ভাই? আছে। মা বাবার হায়াত দরাজ ইল্লাই। ব্যবসা বাণিজ্য তরক্কি ইল্লাই, বুঝলে, হায়াত দরাজ ইল্লাই, আর মোহাম্মদ মাহমুদুল হক। এই মাহফিল গৌস মুখতারর ফাতিহা শরীফ আল্লাহ, বাবি সাহেব ফাতিহা শরীফ আল্লাহ, এলাকার মাই মুরব্বিয়ার ইসালে সওয়াব আল্লাহ, 10 লিটার তেল, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত। আল্লাহ কবুল করো, আমিন। যে আশা দিয়ে আশা পূর্ণ করো, আল্লাহ মাহমুদুল হকর দানের কুদরতর হাতে কবুল করো, আমিন। আবার সব ফর করি ফেলে আজি, মানুষ, এলাকার মানুষ বেশি দানি বাবা। السخي حبيب الله, আঁর নবী হদ্দে দান গরে দে মানুষ ইবে দান গরনর ওয়ার ওয়ার আল্লাহর বন্ধু ইবে করি। والبخيل عدو الله, কিপটা মানুষ, ফুতা মানুষ, আল্লাহর দুশমন, দুজখর কিনারে যাইবো বলে সবসময়, জান্নাতর কিনারে না যাইবো। সাহেব ভাই, আজি এক্কা গরি দান গরি তখন উসমান হোসেন ইয়া 10 কেজি হই গেলে ইয়ার বে তেল 70 কেজি মাজে 60 কেজি, আর 10 কেজি আর গোবা আর ইনশাআল্লাহ দিবি। বাজার তো চলিব দিয়ে দি, আর 10 কেজি তেল হনে দিব দে। আছে না, আছে না, কথা। ওই এই কারেন্ট দিন রেকর্ড করার দরকার নেই। ভিডিও বাদ দিয়ে দে। কারেন্ট বন্ধ করে দে। কারেন্টের ভিডিও বন্ধ করো। ইতারা ইনো না। হ্যাঁ? আবার আর গো, আর গো, আর 10 কেজি, 10 কেজি তেল আর গো, কি আছে না রে? সামনে পিছনে। আচ্ছা, আবার মহিলা অলে তার বলি হর, আল্লাহ রে খোদা। নূর বেগম হদুন। 1500 টাকা, মারহাবা, নারায়ে তাকবীর। আবার মহিলা অলে হয়তো মরত অলে লিখতে পারবে না, আরো দান করে নিয়ে না, আনলো বেরা কারো কোনো দান ইয়াসিন দিল না। মাশাআল্লাহ বলুন।